হজরত ইসায় আরো কইলা, "আমি ইতা জানাই দিলাম, যাতে তুমরা খরলামি না যাও। মানষে তুমরারে সমাজ থাকি বার করি দিবা। অলা সময় আইবো, যারা তুমরারে খুন করবো, তারা মনে করবো ইতা আল্লার এবাদত করের। তারা ইতা করবো, কারণ তারা গাইবি বাফরেও চিনছে না, আমারেও চিনছে না। আমি ইতা আগেউ কইয়া রাখলাম, যাতে সময় আইলে মনো অয় আমি তুমরারে অতা কইছলাম। আমি পয়লা থাকি ইতা কইছি না, কারণ আমি তো তুমরার লগে লগেউ আছলাম। হুনো, আমারে যেইন ফাটাইছইন, আমি অখন তান গেছে যাইয়ারগি। তাও তুমরা কেউ আমারে জিকাইরায় না, আমি কই যাইরাম। বরং আমি তুমরারে ইতা কইছি, এরলাগি তুমরার মনো খুব দুখ আইছে। তেবউ আমি হক কথা কইরাম, আমার যাওয়াখান তুমরার লাগি বালা। আমি না গেলে তো হউ সাইয্যগী রুহ আইতা নায়। আমি গেলেগি তানরে তুমরার গেছে ফাটাইমু। তাইন আইয়া গুনার ব্যাপারে, আল্লার মর্জি মাফিক চলার ব্যাপারে, আর আল্লার বিচারর ব্যাপারে মানষরে হজাগ করবা। তাইন গুনার ব্যাপারে হজাগ করবা, কারণ মানষে আমার উপরে ইমান আনে না। আল্লার মর্জি মাফিক চলার ব্যাপারে হজাগ করবা, কারণ আমি আমার গাইবি বাফর গেছে যাইয়ারগি, তুমরা আমারে আর দেখতায় নায়। বিচারর ব্যাপারে হজাগ করবা, কারণ দুনিয়ার মুনিব ইবলিসর বিচার অইগেছে। তুমরারে আরো বউততা কওয়ার আছে, অইলে অখন ইতা কইলে সইজ্য করতায় পারতায় নায়। হউ হক রুহ আইয়া হারি পথ দেখাইয়া তুমরারে পুরাপুর হকখান জানাইবা। তাইন তো নিজ থাকি কুন্তা কইতা নায়, খালি যেতা হুনইন অতাউ কইবা, আর যেতা ঘটবো অতাউ জানাইবা। আমি যেতা কই, তাইন আইয়া অতাউ তুমরার গেছে জাইর করবা। অলাখান তাইন আমার মহিমা জাইর করবা। গাইবি বাফর যেতা আছে, ইতা হকলতাউ আমার। এরলাগি আমি কইরাম, আমি যেতা কই, তাইন অতাউ তুমরার গেছে জাইর করবা।" হজরত ইসায় কইলা, "থুড়া বাদে তুমরা আর আমারে দেখতায় নায়, হিরবার থুড়া বাদে দেখবায়।" ইখান হুনিয়া কয়জন সাহাবিয়ে মাতামাতি করলা, "তাইন ইতা কিতা মাতইন? থুড়া বাদে তুমরা আর আমারে দেখতায় নায়, হিরবার থুড়া বাদে দেখবায়। তাইন হিরবার কইরা, আমি বাফর গেছে যাইরামগি। তে তাইন যে থুড়া সময়র কথা কইরা, ইখান কিতা? তাইন কিতা মাতিরা, আমরা তো বুঝরাম না।" হজরত ইসায় বুঝিলিলা, তান সাহাবি অকলে অউ ব্যাপারে তানরে কুন্তা জিকাইতা চাইরা। বুঝিয়া তাইন কইলা, "আমি যে কইছি, থুড়া বাদে তুমরা আর আমারে দেখতায় নায়, হিরবার থুড়া বাদে দেখবায়, অতা লইয়া তুমরা মাতামাতি কররায় নি? হুনো, আমি তুমরারে হাছাউ কইরাম, তুমরা কান্দিবায় আর আজারি করবায়, অইলে ই দুনিয়ার মানষে খুশি করবা। তুমরা অখন দুখ কষ্ট করবায়, অইলে বাদে ই দুখ রইতো নায়, এর বদলা খুশি করবায়। বাইচ্চা অওয়ার সময় বেটিন্তর খুব কষ্ট অয়, অইলে অইয়া হারলে নয়া আওলাদর ফুর্তিয়ে মন ভরি যায়। হি কষ্টর কথা আর মনো থাকে না। অউলাখান তুমরা অখন দুখ কষ্ট কররায়, অইলে হিরবার যেবলা তুমরার লগে আমার দেখা অইবো, হউ সময় খুশিয়ে তুমরার দিল ভরি যিবো, ই খুশি কেউ কাড়িয়া নিতো পারতো নায়। ই সময় তুমরা আমার গেছে কুন্তা চাইতায় নায়। আমি তুমরারে হাছা কইরাম, তুমরা আমার নামে আমার গাইবি বাফর গেছে যেতা চাইবায়, তাইন তুমরারে দিবা। অখনো তো তুমরা আমার নামে কুন্তা চাইছো না, চাও, তেউ পাইবায়, যাতে তুমরার খুশি পুরা অয়।" আমি তুমরারে উদাহরণ দিয়া অউ তালিম দিলাম, অইলে অলাখান সময় আইবো, যেবলা আমি কুনু উদাহরণ ছাড়া আমার গাইবি বাফর ব্যাপারে খুলামেলা বুঝাইমু। হউ দিনউ তুমরা আমার নামে চাইবায়। আমি তো ইখান কইরাম না, আমি তুমরার অইয়া গাইবি বাফর গেছে মিনত করমু। তাইন নিজেউ তুমরারে মায়া করইন, কারণ তুমরা আমারে মায়া করছো আর একিন করছো যে আমি আল্লার গেছ থাকি আইছি। আসলে আমি আমার গাইবি বাফ আল্লার গেছ থাকি অউ দুনিয়াত আইছি, আর দুনিয়া ছাড়িয়া তান গেছেউ যাইরাম। অউ সময় সাহাবি অকলে তানরে কইলা, "হুজুর, দেখউক্কা, অখন তো আপনে খুলামেলাউ মাতিরা, কুনু উদাহরণ দিরা না। অখন আমরা বুঝলাম আপনার অজানা কুন্তা নাই, আর আপনারে কেউ কুন্তা জিকানিরও নাই। গতিকেউ আমরা একিন করলাম, আপনে আল্লার গেছ থাকিউ আইছইন।" ইসায় তারারে কইলা, "অখন একিন অইছে নি? হুনো, অলা সময় আইয়র, এমনকি আইচ্ছে, যেবলা তুমরা দল ছাড়িয়া আমারে থইয়া যার যির জাগাত বাগিবায়। অইলে আমি তো একলা নায়, আমার গাইবি বাফ আমার লগে লগে আছইন। আমি তুমরারে ইতা কইলাম, যাতে তুমরা আমার লগে মিশিয়া আছো, গতিকে মনো শান্তি পাও। ই দুনিয়াত তুমরা দুখ মুসিবতো আছো, তাও মনোবল রাখিও, আমিউ দুনিয়ারে জয় করছি।